สวัสดีค่ะ ขอต้อนรับเข้าสู่ช่องป้าจำลองสหายหลายคน โอ้ ตลาดน้อยแท้ โอ้ เป็นแม่ของเขาว่า ฝนตกตลาด มันเฮ็ดงานในวันที่ 11 วันที่ 11 เดือนหน้า ผู้ชาย เขาอันนั้นอยู่บ่ เขาหาคนอยู่บ่ หาก็หานะ เขาลูกบี้เขา มันสิอยู่หาหลายอยู่แล้ว ก็คือเห็นมันมา มันช่างจะมาทอดกฐินก็พอแล้วล่ะ อันนั้นเด้ เบิดแล้วบ่ คนนี้บ่ เบิดแล้วจ้ะ โอ้ย เออ เบิด ลูกชายบ่ 30,300 วันนี้เอาคืน เพราะว่าไปซื้อ ตังค์ทอนก่อนเนาะ สักผูกกัน เป็นห้องน้ำ ตังค์ทอนก่อนนะ เนี่ย ตังค์ทอนก่อน ฝนตก ปลูกมันปลูกปอ อันนี้พอ แกะเอากล่องหนึ่ง ฝนตกเคยมันยากน้ำยาก เออ น้ำยาก มีอะไรก็มันยอม มีอะไรก็มันกินหน้าแล้วคนว่าแล้วกินที่เดียว แต่บุญไม่เท่าเลย ทั้งห้าวัน ทั้งเรา ทั้งดี ทั้ง เท่านั้นล่ะ คำโคเน่มันเบิดเถอะ พอตั้งใจจะมาซื้อโคเน่นะมื้อนี้นะ โอ้ เมิดจ้ะ เออ คำผึ่ง แล้ว รอบหน้า รอบหน้าก็ละมาอยู่ มันไปหาหมอ ไม่ได้ไปนัด ไผ ค่อยเราไปหาหมอ ช่วงพุธจะไม่ได้มา คิดกัน 32 มี 12 36 บวก 30 เป็น 62 บาทจ้ะ โอ้ อีนายนี่เนาะ เพิ่งสั่งมา ไปเอาก็ไม่ได้ละค่อยละ ฝนตกบ่ทางบ้านเจ้า ตกจ้ะ ตกคือกัน โอ้ย สุดยอดเนาะ มันก็ล้างรถของเจ้านั่นดิ นี่ดอกใส่อันนั้นไปก่อนจ้ะ ค่ะ ใช้ไปก่อน เดี๋ยวขูด หน้าค่อยเป็นอะไรซะ นี่ ห้า นี่มันก็ขายของแล้วเดี๋ยวนี้ เจ็ด แปด เก้า 930 34 บาท มันก็ไปพูดแม้มันว่าอะไรเจ้าของเขาว่ารู้ ยาย จ้า 900 จ้ะ โอ้ย ไม่จำเป็น อย่าซื้อสบู่ มีใส่ไม่ได้เนาะ 30 มื้อมันเติมเลยได้ เออ มื้ออื่นน่ะจุลงฮอตเทลแล้วก็วิทย์ที่หนูเอามา เออ แม่บอก นอนตลอดแล้วเท่า เอาไป นี่ เอาดีใจยายจ้า คือยายเลยเด้อ โอ้ย เอ็นเบิ่งนู่นนี่ คือยายแท้วะ โจยขึ้น โจยขึ้นน้อย อ๋อ แม่ยิงบ่ ไปเฮ็ดตะแดะอยู่วะ นั่นๆๆ ยิ้มสวยลูก นั่นๆๆ ยิ้มสวย ยิ้มสวย ห่างคือยายพวกแกมันเพิ่นละ จำป้อลาวบ่ไปสิเลยว่าอีนายนี่ แม่นผู้ใดโทรมา โทรมาติด เออ ซื้อผักซื้อดี เอาไปกั้นอึ่งบ่อึ่ง เอาไปกั้นอึ่งบ่ มีไผไปกั้นอึ่งเนาะ ไม่มีใครไปกั้นอึ่งเลยบ่ อีนายขายปลาแดกหั้นบ่มาเนาะ อันนี้ 10 บาทหรือห้า ฮะ 10 อันนี้นะ จ้า มะขามกะ มะขาม ส้มก็ 10 บาท อ่ะ หนึ่งอัน เดี๋ยวหาผักก่อนเด้อ ผักอันนี้เขาต้องไปกินกับแกงเขียดแล้วได้บัดนี้ แตงบ่ แตงกวา มะเขือ ซุปมะเขือใส่เห็ดกระด้าง ก็ 10 บาท ต้นหอมก็ 10 บาท เบิดเท่านั้น คือว่าเอา 40 บาท ฝนตก โอ้ย ได้การขนาดบัดนี้ ได้การขนาดตกเอาไว้ ไปปลูกข่าตะไคร้แล้ว ดันหน้าใหม่ 40 จ้า แม่ค้าบ่มีมือสวยแล้วเนาะ หาเงิน บ่สู้จ้า คือยาย เอา อียุ้ยบ่โทรเมื่อกี้นี่ หรือว่าเธอกวักหญ้าอยู่ หญ้าคนบึงคนมาแล้ว เอานี่ไปไว้ก่อน เอาอีก ไปเลาะอีก ไปเลาะอีกค่ะ ยังบ่เบิด หาเลาะซื้อกับข้าว ซื้ออะไรกิน โอ้ ตลาดน้อยวันนี้นะ ตลาดไม่ได้เยอะค่ะ เป็นระบอก อันเทียนค่ะ มันก็ซื้ออะไรคะ ซื้อบัวแพะผู้ไก่ย่าง พริก แตงกูต ำ ว่าจะชวนลงตลาดพุ้นเลย โอ้ อย่าดอก ยันรถกระเบรกก็บ่ดี สิได้เฮ็ดเบรกจะถามใหม่ 30 20 25 30 แถว อ๋อ คนละแถว นั่นผัก ดอกผักหวานดง ดอกผักหวานดง นั่นแบบ คนละมา อันนี้นะมันแต่ อันนี้จานสักบาท 50 40 บาท 40 บาท อยู่นี่ไปต้มยำ ต้มข่าไก่เนาะ อันนี้เด้ซะ ราคาเอ่ย 40 ตัวเดียว 40 ได้อยู่นี่ นี่ ดอกผักหวานดง นี่ เคยเห็นไหมคะ ดอกผักหวานดง มันจะเป็นแบบนี้นะ หวานบ้านปลูกเอา อันนี้ 20 ใช่ไหม 25 เหรอ 20 สี่ โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยค่ะ ขอบคุณค่ะ